আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। বাপ দাদা চৌদ্দ গুষ্টির মধ্যে আঁই হনোদিন ন উনি দে, এইল্লা কুলার মাঝে, এইল্লা কুলার মাঝে মাইনষে বাসর করে, উড়ানর মাঝে। ই হনো হতা? ইক্কা মাথা দিয়ারে না। ইক্কা মাথা দিন। ইক্কা মাথা দি ইক্কা ঠ্যাং দ। অসম্ভব। তুঁই এডে উড়ানত বোয়াইত থাইজ্জো দে, ইয়ানো বউত বেশি। ফালতু হতা হইলে মেজাজ গরম অই ন যাগই? সব সময় আনকমন জিনিস, আনকমন জিনিস ন চিনো তুঁই। এই সব হাজার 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 কোটি কোটি বাংলাদেশ, বাইরর দেশর মানুষ পর্যন্ত বাসর গরে দে রুমত। আঁই অইলাম দে, আঁর নাম যেহেতু ইদিরিচ্ছা। আঁর হাম ইন বেগ্গিন আনকমন, আনকমন। আনকমন। মাইনষে বাসর গইত্তো যা দে কক্সবাজার, মাইনষে বাসর গইত্তো যা দে বাইরর দেশত মালদ্বীপ, গিয়া সুইজারল্যান্ড, তুঁই আঁরে এডে উড়ানত নাকি বাসর গরত দে? আরে আনকমন কিছু গরা ফরিবো। আঁরা মোটে দাম্পত্য জীবন আঁরা শুরু গরি দে। এহন তো যদি আঁরা আনকমন গরিয়েরে শুরু গরি, বাসরগানও যদি আঁরা আনকমন গরি শুরু গরি, তইলে কি অইবো হইতারা না? কি অইবো? আঁরার ফোয়াছা অইলে ইন আনকমন অইবো। আনকমন মানে? ঠ্যাং চাইরগান, চুক চাইরগো, নাকর ফোঁট উগ্গা, দাঁত ছাড়া ইলান আনকমন অইবো দে? ডিফারেন্ট অইবো। ডিফারেন্ট অইবো। ও, আর ডিফারেন্ট ওয়ানি। ইয়াড়ে আতা আছে মানুষজন নাই। এ চুলার মাঝে নিরিবিলি আছে পরিবেশ। এ চুলার মাঝে বাসর এক পাল্লা আঁরা গরি ফেলুম। আবার গা গোসল দিয়ে সুন্দর করে। আর তুই আইয়েরে আবার বাসর শুরু গরি। কুত্তা, তুই কি কুত্তা নাকি? নিরিবিলি জাগা ফাইছে না, যেমন হ্যাং গরতি। কুত্তা কর। এই, কুত্তা কর, এন সুন্দর গরি কুত্তা এইল্লা বাসর সাজে জানে না? ফালতু হতা ন হইয়ো। ইয়ত্তু সরো, আঁরে ঘরত নিযো। হডে ঘরত লই যাদ্দে? হেই, হডে ঘরত লই যাদ্দে? আঁই নুয়া বউ, অস্তে যদি হনিক্কা দেখে, কি হইবো না, আঁর গাল বারে ঢুঁস ঢুঁস থেপনা মারিবো। হেই, ঘরত যাইতে চাদ্দে না, এর চুইল্লে কেলা ফাইয়ো ন। এডে ন দেখো, আঁর বাফে কেন গইজ্জে, হ্যাঁ? ঠিক আছে, ইবা আঁই আগে লই তুলি রাখি দি, কেলা হইতারা না। তোঁয়াত্তু যহন বাইচ্চা টাইচ্চা ফেরত আইবো, এত্তু তোঁয়াত্তু হরফরানি খুজিবো। তে এডে তেতুই গাছত্তুন, এনে তেতুই ছিঁড়ি ছিঁড়ি তোঁয়ারে জিয়াঁতা জিয়াঁতা তেতুই হাবাই দিম দে। আঁর মাল্লা বেশি পেট ফুরের। তোঁয়ার মাল্লায় দরহার অইলে হদিন ফাটাই দিম তেতুই। বুইজ্জো না? তোঁয়ার মা হানা টানা বাঁচে না, না? না। না বাঁচি এনে বেগ্গিন হাই ফেলায়। আচ্ছা। অমো। অমো। ওডা ইদ্রিস, এতন আইয়ো দে না। তোরে আঁই কইলাম দে, আইল্লা অনরে বিদায় গরি আসতে। আগি কই। God have mercy upon us. এই, ইবা হরে। লাগ, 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 লাগ। কুঁড়ি ছুঁইয়ে ফাঙ্কা গইল্লাম। আর কুঁড়ি ছুঁইয়ে মতো তুই যাত্রা গানের মধ্যে আবার জয়েন গইজ্জিস না? রাজা রানীর বলে ইয়া সাজিয়া চলি আইস্যস দে রে। হনে রাজা রানী সাইজ্জে? তুই রাজা সাইজ্জে, ইবা রানী সাইজ্জে। ইবা হন, ইবা হন? ইবা আঁর বউ এরি। ইবা রাজা রানীর ড্রেস নাকি? ইবা কিয়র ড্রেস? ইবা তো দুলহা অলে ফরে দে, নতুন যারা বিয়া গরে, ইতারা ফরে দে। তুই ইতারা না করে, তুই কিয়া ফইজ্জস? আর আঁই বিয়া গইজ্জি দে ফইজ্জি দে রে, কি তো হনো ফল গিয়ে রে? আচ্ছা, তুমি বউ না? ও। এই, আঁর ফোয়া বিয়া গরি ঘরত আইন্নি তো। আরে! কি? ইবা কিয়র বউ? কিয়র বউ বলে আবার? ইবা আঁর বউ রে। তোর বউ তো হোয়া নাই, বলা নাই। এনে আঁর বাড়ির মধ্যে হার মাইয়াফোয়া, বেড়াইজ্জার মাইয়াফোয়া না, আর ইয়ার মাইয়াফোয়া। উগ্গা লইয়ারে এনে আঁর ঘরত গলা লইয়াই। হনে বেড়াইজ্জার মাইয়াফোয়া ন? আমি চিন্নার মাইয়াফোয়া। আরে যে আমি ন চিন্না ইয়ার, আলম মির্জার মাইয়া অক না। আঁর এডে ইনর স্থান অইতো ন। আরে, স্থান অইতো। এই, তা আঁই আতো ঘর আরক্কান আছে নাকি? আঁই বিয়া গইজ্জি, আঁই আর বাসর ন গইজ্জুম না? এই, কি বাসর গর মা? কেন হতা? আঁই বিয়া গইজ্জি, তার বাফর এডে তে বাসর গরিবে। ইয়ান তোর বাসর ঘর বানাই দে না? হ্যাঁ? তোরে ফাটাই দে আইল্লা অলরে বিদায় গইত্তে। তুই যাইয়ারে মাইয়াফোয়া কডর গরিয়ারে সাজাই গুজাইয়ারে ফাট কনলে লই আইস্যস এডে। ফাট কনলে নু আই। সংসার গরিবল্লা আনি দে। আচ্ছা, ইবা কি আসলে তোঁয়ার বাফ নে? আরে, মাইনষে আঁর বাফ বুলি হয় দে, কিন্তু ইতে অইল আঁর মৌ। আঁই ছোডত্তুন লতি এর বড় অই তো, এই মাইনষে ইতারে হালার ফোয়া সামাদ দে, সামাদ ন, ভাষা টাষা হইলে দেইখ্যো না। আঁরও না। আঁরও না, আঁরও দে হার মানি যাইবো। এই কি হঅর দে, ফুসুর ফুসুর গরি কি হঅর দে? তোঁয়ার প্রশংসা গরের দে। তোঁয়ার এইল্লা হার, ইতারার ইক্কা ফইজ্জন্ত আর নাই হঅর দে। হ্যাঁ, কি হইলি যে? হার, হার, তোঁয়ার হার বংশ হঅর দে। এই বেডি। এই, এডে গরি হান্দিয়েরে, আঁর রুহ শরত গরি থাকতি নি। আঁর রুহ শক্ত থাকবে দে। এহন যা গই। হ্যাঁ? হন্তা দে। ইবে যাইলে আঁই এডে ঘরত থাইক্কুম নাকি? তো তুইও যাবি গই তো। হ্যাঁ? তোরে রাইক্কুম না এডে। তইলে আঁর মার দিন্না সম্পত্তি দি দিও। এন হঅর দে, কুঁড়ে হবা হঅর দে। আঁর মার দিন্না সম্পত্তি ফুরিয়েরে লই যাইয়ুম বেব্বেরে। ইয়া। বড় ডেঞ্জারাস কথা না? তোর মার দিন্না সম্পত্তি তুই দে। এই, তোর মার দিন্না সম্পত্তি অইলে, ও খালর কিনারে জাগা জমিন হতিন আছে যে, খালর কিনারে এক প্লট আছে, যা ইয়ান তোর মার দিন্না ধরে দিবে লা। ইয়ান ন, আঁর মা আর মরিবার আগত হইয়ে দে, অদ্দে তোর নানার ঘর ইয়ানর অদ্দক অইলদে আঁর, আর অদ্দক অইলদে তোর মৌসুমী। তোর মা ইয়ান হইয়ে দে। এই, ইয়ান আঁই এত সুন্দর গরি গইজ্জি যে, তুই হাঁড়র মাইয়াফুয়া উগ্গা, রিয়ার মাইয়াফুয়া উগ্গা, বেড়াজ্জার মাইয়াফুয়া উগ্গা লইয়া আবি, আঁর ঘরত গলাই ফেলাই গিয়ে মানে। হুনো বাজি। এই, বউ হাঁদে কেন গরি? এই কি শুরু গইজ্জে বাপ ফুত দুনো? বউ ঘরত তুলো তো। না, কি ঘরত তুলি দে? আজে বাজে হতা হঅ, না রাস্তার মাইয়াফুয়া উগ্গা আঁর ঘরত তুলি ফেলাই। আবার রাস্তার মাইয়া হঅ, হবরদার অমুক। আবার নেক্সট টাইম। এই, ইবার সাথে যে পলিসি গরি লইছে। নেক্সট টাইম তুঁই আঁরে গাইল দিত ফারো, আঁই মানি লইয়ুম। কিন্তু আঁর অউর আমি চিন্না, এলার ফুয়ারে গাইল ন দিবা। আঁর অউর ই দিলজাহান, ইবারে গাইল ন দিবা, হবরদার। হই দিলাম। ঠিক আছে, ইউনরে গাইল দিতাম ন। তুই এহন আঁর বাড়িত্তুন যা গই। ঠিক। বান্দির যে বান্দিরে লইয়া আঁর বাড়িত্তুন যা গই। ঠিক আছে। দরহার অইলে উড়ানত গইজ্জুম। উড়ার কি গরিবি দে? বাসর গইজ্জুম দে। বেগ্গো দেহাই দিয়ুম, সুনামি আর বাইনা ইদিরিচ্ছা উড়ানর মাঝে খোলামেলা জাগাত বাসর গরে। কি? তোর সাহস তো কম ন দে? হ্যাঁ। ছি, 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 ছি। হ্যাঁ, কি সাহস? তুই জঘন্য না রে? জঘন্য ন, আঁই সাহসী ফুয়া। আঁর সাহস ন দেহো, তুঁই যদি আঁর বয়সর ছোড অইতা, তইলে বুঝিতা আঁর সাহস কি জিনিস। তুই বীর পুরুষ, বীর পুরুষ। বীর পুরুষ আঁই। থাপ্পড়াইতাম তো ছিলে, থাপ্পড়া। হ্যাঁ। এই, এহন যা গই। এহন যা গই এডে। নইলে কিন্তু আঁই উগ্গা লাডি লইয়েরে বাইজ্জা দে, বাইজ্জা দে, তুই দৌড়াইয়ুম। আরে। তোরে। আঁই চাই থাকিয়ুম। আঁই এনে চাই থাকিয়ুম, আর তার ইয়ের আঁই বিয়া গইজ্জি দে আজিয়া। শেরওয়ানি ফুদ্দি দে আজিয়া, আর নইলে। ও, মাইনষর ফুয়া। মাথা কিলা গরম গইজ্জে দে? কেন মাথা গরম? হডেত্তুন না হডেত্তুন মাইয়াফুয়া উগ্গা আনি আঁর গোডা সংসারগান ধ্বংস গরি ফেলে। ধরো, ধরো। মান সম্মান একবার ন চিনিলে দে। হ্যাঁ, ন চিনিতে। না, খবর লই, বিয়া হনা লাইবিয়া। গরাইয়ে বিয়া, ইয়ান আঁত্তু খবর লওয়া ফরিবো। আচ্ছা, আঁই মেম্বাররে টেলিফোন গরি এহন। আরে, এডে আবার হইলে যাইতে চঅ দে তুই, হ্যাঁ? তুই জানো তো তোঁয়ার বাফে আঁরারে মানিল ন। তোঁয়ার বাফে হনোদিনও আঁরারে এক লগে সংসার গইত্তো ন দিবো। তো তুই বিয়া গইজ্জো কা? তুই বিয়া, আঁর বাফে সংসার গরিবো নাকি? সংসার তো আঁই গইজ্জুম। এইল্লা মা বাফর অমতে বিয়া গইল্লে এক্কানা ঝামেলা অয়। ই বেগ্গিন সই বুলি লন ফরে। ঝামেলা ন সইয়ুম আঁই। আঁই এইল্লা ঝামেলা সইতে মাইয়াফুয়া নয়। তো কি গিয়া গরি দিয়ুম না, ডিভোর্স দি ফেলাইয়ুম না? দি ফেলো। ঠিক আছে, কলঙ্কর দাগ লইয়েরে আজি আরা জীবন ভর ঘুরি তারিবি রে, বেড়া, বেড়া দিয়ে ফানি ন ফাবি আর। উফ, আবার এই হতা কা হর, ইয়া তো আঁর সমস্যা কেন কি অয়? কি? কুমির নাকি? তোরা কি কুমিরর জাত? হ্যাঁ? কুমিরত্তু অনেক তো লাম্বা লাম্বা নখ থাকে। আঁই ওয়াশরুমত যাইয়ুম। ওয়াশরুমত? আরে, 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 ওয়াশরুম হার ভাই। কি প্রস্রাব গইত্তা? ও। ইয়া গরি তইলে, আরে ওয়াশরুম তোয়াশরুম ন দেখির, এক হাম গরো। আঁই উগ্গো ফলি আর আরুগ্গো নলি ফাইনে চাই। কেলা? প্রস্রাব গরিবা হদ্দে না? কি সমস্যা হইদ্দে? তুই তো কুত্তাত্তু গরি বরবাদ দিয়ো গই। এরকম কুত্তা ও, কুত্তা ইয়ে, কুত্তা চা আর জীবন প্যান্ট ফিন্দে রে চা। আঁই তো প্যান্ট ফিন্দি শেরওয়ানিও গাত দি। ইয়ান নয়, ইয়া কি কইছি মিয়া বুদ্ধি দও। আরে আঁই বুদ্ধি এক্কান আছে দে, বুদ্ধি অইল যে উন্দি জঙ্গল, জঙ্গল দেহা যার দে জঙ্গল মিক্কা ওয়া, গাছর আর গোয়াল মার গোয়াল। মিক্কা যাইয়েরে ফাতা উতা, ফাতা উতা যা ফাই যাই সব গরি। বুঝি তাজি আঁই। তাড়াতাড়ি আইসো। তুই আইয়েরে বাসর হামাক্কা। ও, তো আইয়েরে তোঁয়ারে সুন্দর গরি আঁই বাসর গরাইয়ুম। এত্তু নয়। কি বাসর, বাসর রাইতর দিন বেড়া মারলে বলে, আরে মাইনষে আরো হারাপ হইবো তাল্লাই। নইলে তুই যেগিন গরর, ইন মানি লই ন ফারির। মানি লই ন ফারে। বেড়ি, আঁর মতো বেড়া ফাইয়ে যে ফাঁস ফল বলে। আঁর মতো বেড়া, দুদিন ইতারা ফাইতে বলি, যেডে এডে রাস্তাত তো বাসর গরি ফেলাইতো। বেড়ি। না, না, হই ন ফারে দাই যে রুজিনে আরো হবার বাসর গইত্তে হই, আঁই ন গরি দে। মারানি, জি মারানি। দেহন্নি, আঁর গাছ ইনর মইধ্যে, ইয়া, হরা ন আইদ্দে। ইবা হন লে? এই মাইয়াফুয়া। কি দাঁড়া কিত্তা লাগিছো তুঁই? হ্যাঁ? না, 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 আসলে কি আসলে? আঁর জামাইয়ে হইয়ে দে। কি? কি হইয়ে দে তোঁয়ার জামাইয়ে? আহা! ও তো ফানি কা দিয়ো রে? আরে, গাছত ফানি দিতে দেরি। কেন গাছত ফানি দিলে কিন্তু, আচ্ছা, তুঁই হার বউ, হার ঝি? তোঁয়ার তো মনে অয় নোয়া বিয়া অইয়ে। জি। কেন জি? আঁর নতুন বিয়া অইয়ে। কি? কোনো সমস্যা অইয়ে না? সমস্যা ন কি? হঠাৎ গরি আইয়েরে বউ উগ্গা আঁর গাছর মইধ্যে ফানি দের। আঁই কি হই না গাছত ফানি দিবার লাই? ফানি কিল্লাই দের উদো দি? গাছত কা ফানি দর? ফস্রাব গরিয়েরে মাইনষে গাছত ফানি দে দে না? আঁই ফস্রাব গইত্তো বসি, বেড়াই বউ আইস্যে। তাই এক্কান গইজ্জুম, ফস্রাব গরিবার বান ধরিয়েরে গাছত ফানি দিতে দেরি। গরি ন ফারস? হদ্দে ঘটনা অইলদে আঁরার নুয়া বিয়া গইজ্জি তো। হ্যাঁ। তো আঁরে আঁর দাদি বাজি থাইতে হইল দে, হদ্দে অ নাতি, নুয়া বিয়া গরি মতো যদি গাছর গুড়াত ফানি দস, তইলে তোরার সংসার সুখী অইবো। এতল্লা বুলি আঁই আঁর বউরে গাছত ফানি দিবাল্লা ফাটাইয়ি। গাছত ফানি দিবাল্লা ফাটাইয়ি দে। আচ্ছা, ঠিক আছে। আর তাছাড়া গাছত ফানি দিয়ান তো এক ধরনর উপকার। তুঁই কি হারনে ইয়াল্লা স্যাঁত স্যাঁত গরি উডিলা? না, না, স্যাঁত স্যাঁত গরি তোঁয়ারে ন চিনি ন উনি বা। এতল্লা তো স্যাঁত স্যাঁত ন গইজ্জুম না। যেন গরি, যেন গইজ্জো, যেন কি মনে অয় দে আঁই তোঁয়ার বউর সোনালি দুঁর মাইজ্জি। দূর বা, তুঁই আঁর বউর লয় হডে বদ দে, আঁর বউর লয় সোনা দুঁর মাইত্তে। আচ্ছা, ঠিক আছে, তইলে তোঁয়ারা ফানি দও, আঁই যাই গই। God have mercy upon us. তোঁয়ারার এলাকার উগ্গো মানুষও ঠিক নাই, বেগ্গো হাঁর। যেন তোঁয়ার বাপ হাঁর, এন তুঁই হাঁর, এন হেন একজন দে, হই দিতে হাঁর। তোঁয়ারা হাঁর দুনিয়াদারি ফাল্লা মনে মনে। কি? বিয়া গরো। আঁই কই থাকি, তুঁই ইত্তু যা। দুরু, উডি গিয়ে আর, লুডা লই আইয়ো। কি উডি গিয়ে দে? কি উডি গিয়ে দে? বিয়াই। ইবা হন? অ বিয়াইন, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। অনে হন? অনে তো ন চিনিলাম। ইবা সোনা মিয়ার বাড়ি ন না? অ, ইয়ান তো সোনা মিয়ার বাড়ি। অনে নিশ্চয় সোনা মিয়ার বউ? হ্যাঁ, হ্যাঁ। ও, আচ্ছা। অনে? বিয়াইন, আঁই অইলাম দে ইদ্রিসর হরি। ও, আঁর ফোয়ার হরি। তইলে আঁর বিয়াইন। ভালা আছন না? আছি, আছি, আছি। অনেরারে তো বউত ভালা মানুষ মনে হর বিয়াইন। ও বিয়াইন, এই শোন, ফোয়াছা দুনু বিয়ে গরি ফেলাইয়ি। এহন আর কিছু গরিবার নাই। তো অনেরা কিল্লাই মানি ন লইতা লাইগ্গন? অ বাজি, আঁর হনো দোষ নাই। আঁর ফোয়া বিয়ে গইজ্জে দে আঁই 100-ত 100 খুশি। আচ্ছা। তোঁয়ার বিয়াই যে মাথা গরম। অ বিয়াইন, অনে এক্কানা বুঝাই হন না। ফোয়াছা তো ভুল গরিবো, শুধরাইবার দায়িত্ব তো মা বাফরতে। ও মানে, হইয়ো না হইয়ো। এহন তুঁই আইস্যো বুলি উনিলে মনে আতলাতে কি অবস্থা গরে আল্লায় জানে। অ বিয়াইন, কেন গইত্তাম? বউত বুঝান বুঝাই। হয়তো উগ্গো মাত্র ফোয়া, বিয়ে যেত্তে গরি ফেলি, ঘরত তুলি লই। আঁই হয়তো ঘরত্তুন বাইর অইতাম। উগ্গো মাত্র ফোয়া বুলি হর, এই সন সম্পত্তি হাইবো হনে? ফোয়া ইবারে বিদায় গরি দিয়ে। আর তাছাড়া অ বিয়াইন, আঁর মাইয়াও কিন্তু খুবই লক্ষ্মী। কেনে মানি ন লইবো? চাই অনে আঁর বিয়াইরে ডাকন চাই। ইয়া ইদ্রিসর আব্বা, হন আইস্যে চাই যও। অ বিয়াই, চাই মাথা তো গরম গইল্লে অনেক কিছু ন হইবা। আইয়ো না। হামল, হামল, বিদায় গরো না। এই চঅ, মেহমান আইস্যে রে, মেহমান। God have mercy upon us. এই, কিরে? তুই তো দেহি বেচেতনা গলি ফেল্লা। ইবা হন? আর ইবা ইদ্রিসর হরি হদ্দে, তোঁয়ার বিয়াইন। অ বিয়াই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। অ বিয়াই, আঁই আইস্যি দে অনরার লগে এক্কানা হতা হইবার লাই। না, কি হতা? আঁই তো, তুঁই হই ন দঅ না, আঁই ন মানি বুলিয়েরে। আঁই তো হই, তোঁয়ার মাথা বেশি গরম। কিল্লাই ন মানিবেন দে অ বিয়াই? ইতারা ছোড মানুষ, ভুল গরি ফেলাইয়্যে। ইয়ান যদি আঁরা মা বাফ অই ইয়ান যদি সমাধান ন গরি, ফোয়াছারে ঘরত্তুন বাইর গরি দি, ইয়ান কি সম্ভব না? ইতারা হডে যাইবো, হার হাছে যাইবো? না, ইতারা হডে যাইবো, হার হাছে যাইবো, ইন আঁই তো ন জানি। যেহেতু ইবা আঁর ফোয়ার মতো ইতারে বড় গইজ্জি, যদিও বা আঁর ফোয়া ন, ইবা আঁর ভাইনে। ইতারে আঁর ফোয়ার মতো গরি আঁই বড় গইজ্জি। যে আঁর হতার অবাধ্য অইয়েরে যেত্তে গিয়ে গই, তহন আঁই মনে গরি যে না, আঁর ফোয়া গিয়ে গই। আঁর ফোয়ারে আঁই ত্যাজ্য গরি দিয়ি। না, অনে মনে গইত্তা লাইগ্গন দে, ও নিশ্চয় উগ্গা হারাফ ফ্যামিলিত্তুন বিয়ে গইজ্জে, বা মাইয়াফোয়া হারাফ, এইল্লে ন। আঁর মাইয়াফোয়া অইলদে সোনার টুরো। আঁর মাইয়াফোয়ারে অনে যে ফাত্রত দিবেন, এই ফাত্রত ধারণ গরিবো। তাছাড়া আঁর মাইয়াফোয়ারে আঁই এইল্লা গরি মানুষ গইজ্জি, আঁর মতো গরি গইজ্জি। God have mercy upon us. আচ্ছা, ঠিক আছে। মানি লঅ না তুঁই। এই চঅ, বিয়াইন আসলে হারাফ ন হর। তুঁই আর মাথা গরম ন গইজ্জো। না, এহন তোঁয়ার বিয়াইন আইস্যে, মাইয়ার মা যেত্তে সরাসরি আই গিয়ে গই। মাইয়ার মা যেত্তে সরাসরি আইয়েরে তোঁয়ারে রাজি গরাই ফেলাইয়্যে। আর এডে আঁই অরাজি গরিয়েরে লাভ কি? যাও, মাইয়ার মারে কিছু হানা দানার ব্যবস্থা গরো এহন। অ বিয়াইন, তোঁয়াত্তে জাদু আছে নি হনো? আঁর ফোয়ার বাফরে কেনে মাথা ঠান্ডা গরি ফেলাইয়্যো। আচ্ছা, অ বিয়াইন, এক্কানা চা ফানির ব্যবস্থা। আইয়ো না, আইয়ো না। আচ্ছা। তুঁই এত বছর ফরে আঁর হাছে আইয়েরে হাজির অইলা যে। আজি, তুঁই আজি গেইয়ো দে। তুঁই আঁর আগে, তুঁই আঁরে হতা দিয়ো দে, তুঁই হনোদিন আঁরে ছাড়া বিয়ে ন গরিবা। অথচ তুঁই বিয়ে গরি ফেলাইয়্যো। তুঁই তোঁয়ার মা বাফর হতা উনি, তুঁই আঁরে ত্যাগ গইজ্জো। আঁই হনোদিন কল্পনা ন গরি দে তোঁয়ার লগে আঁর লগে দেহা অইবো। আঁই ইয়ান চিন্তাও গরি ন ফারি। আর তাছাড়া আঁই ইয়ান চিন্তা গরি মাথার ভিতরে আর হনো হাজ ন গরের দে। আঁর মাইয়াফুয়া কেনে তোঁয়ার বাইনারে ভালোবাসি বিয়া গইজ্জে? আঁইও তো চিন্তা গরির দে ইয়ান। আঁর বাইনা ইদ্দিরিচ্চা কেন গরিয়েরে তোঁয়ার মাইয়ারে ভালোবাসে? তুঁই যেরহম, তোঁয়ার মাইয়াও নিশ্চয় এরহম অইবো। আঁই কি রহম? আঁই কি রহম আছিলাম দে? দোষ আঁই গইজ্জি দে না দোষ তুঁই গইজ্জো দে? তুঁই নিজে নিজে চিন্তা গরি চঅ, দোষ হনে গইজ্জে। আঁই চিন্তা গইত্তাম, আঁই চিন্তা গইত্তাম, আঁই আঁর হালার বাড়িত এক মাসর লাই বেড়াইতো গেই দে, আমা, তার ভিতরে তুঁই বিয়া গরি ফেলাইয়ো, শাদি গরি ফেলাইয়ো, একবারও তুঁই আঁরে কিছু জানাবার চেষ্টা ন গরো। বুঝিত তার কি, তোঁয়ার গরম আইজো ন হমের। তুঁই তোঁয়ার গরম লইয়ারে তাহো, তোঁয়ার তেজ লইয়ারে তুঁই তাহো। আঁই আঁর বাইনারে তোঁয়ার মাইয়ারে বিয়া গরাইতাম ন। মানে এই বিয়া ইতারা গইল্লো, আঁই মানি লইতাম ন। তুঁই কি মনে গইজ্জো? তুঁই কি মনে গইজ্জো? আঁই মনে গইজ্জি দি, আঁই আঁর বিয়াইন বিয়াইরে রাজি গরাইবার লাই আইস্যি দি। কিন্তু স্পটত আইয়েনে দেহি দে তুঁই। আর আঁই জেসমিনর মাইয়ারে হনোদিনও তোঁয়ার বাইনার লই সংসার গইত্তো ন দিয়ুম। ইবা আঁর চ্যালেঞ্জ, আঁই গইত্তো দিতাম ন। ঠিক আছে, ইয়ান অইলে তো খুব ভালা। ইয়ান অইলে তো আবার তোঁয়ার লই আঁই নতুন গরি ভালোবাসার ডালি সাজাইয়ারে রাইক্কুম। আঁর লাই ভালোবাসার ডালি সাজাইবা দে? অয়, অয়, অয়। প্রয়োজন মনে ন গরি আঁই। তোঁয়ার মতো উগ্গা স্বার্থপর মানুষ ভালোবাসার ডালি সাজাইত ফারিবো আঁর মনে ন অর। যাক, যা অই অই যক গই। হনো কিছুর প্রয়োজন নাই, কিন্তু ইয়ান মনত রাহিবে, আঁর মাইয়ার সংসার দরহার অইলে ভাঙ্গি যক গই, তারফরও আঁই তোঁয়ার ঘরত আঁর মাইয়াফুয়ারে আঁই ন দিয়ুম। ইবা আঁই জেসমিন। ভাবি, চা নাস্তা রেডি। কি রে? বেয়াইন হডে? বেয়াইন কি? বেয়াইন বেয়াইনর জাগাত ফাটাই দি। ইবার নাম সোনা মিয়া। সোনা মিয়ার মন এনে গলাইত চাইতো ন। তুঁই ঘরত যঅ, আঁই হামে যাই। আসসালামু আলাইকুম বদ্দা। ওয়ালাইকুম আসসালাম। সোনাই বদ্দা, কেন আছো তুঁই? আছি, মোটামুটি আছি যে রে, বড় একটা ভালা নাই। মন মেজাজ ভালা নাই। ভালা কেনে তাইবে? ফোয়া উগ্গোরে বিয়া গরাই, লডো লডো দিয়ে দে বাসর ঘর গরিবার লাই। আজে বাজে হতা ন হঅ। ফোয়ারে আঁই বিয়া ন গরাই। ফোয়া নিজে নিজে বিয়া গইজ্জে দে। তো নিজে নিজে বিয়া গইল্লে তে রাস্তাত গরিবো না, হোঁটত গরিবো নাকি ফাআরত গরিবো, ইন আঁই কেনে জানি? তো ফোয়া ইবা নিজে নিজে বিয়া গরি আইন্যে বুলি হাত লাই, তোঁয়ারা যদি ঘরত ন তুলো, মান সম্মান হাত যাদ্দে। মান সম্মান হাত যার মানে ফোয়ায় চিন্তা ন গরে না, বিয়া গরানোর সময় মধ্যে চিন্তা ন গরে না। আঁই যদি ইতারে বিয়া ন গরাইতাম, তাহলে এক্কান হতা আছিল। ইতে তো আঁরে হইতে তো আঁই মাইয়া ইবা ফছন্দ গরি, আঁই ইবা ফছন্দ গরি ইবা। ইতে তো ইন ন হইয়ারে ঢং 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 গরিয়ারে, ইবা কি বেড়াইজ্জার মাইয়াফুয়া নে, নাকি রাস্তার মাইয়াফুয়া নে, নাকি হঅরর মাইয়াফুয়া নে, আঁই তো ইন ন জানি। ইয়ান ন জানিলে তো অইতো ন। তোঁয়ার বাইনে তোঁয়াত্তু দরহার দিন চাই চিতি এনে ঘরত তুইলন। ওডা আজাইদ্দে, হতা বেশি হঅর। তুই জানস না, ইতার বংশ পরিচয় টরিচয় কিছু ন জানিয়েরে এনে বড় গরি হতা এক্কান হই ফেলাতে, জানি উনি হতা হইস বেডা। তুই এমনে গরম কইতে লাইগ্গো? ইবা ইদিরিচ্চে তোঁয়ার বাইনে অইলেও ফোয়া, ফোয়া অইলেও ফোয়া। ইবারে যদি এরিম্মা গরি ছাড়ি দঅ, তোঁয়ার মান সম্মান তাইবো না? ইয়ান এক্কান চিন্তা গইজ্জো না? আচ্ছা, ঠিক আছে, ইয়ান আঁই চিন্তা গইজ্জুম, যা এহন। শালার দিচ্ছালে বুলি আঁর মান সম্মানও যাইবো। না হনো ঘরত তুলি লই আইবো। আবার ইতার মায়ে আঁর বড় একটা কঠিন পরিস্থিতিত পড়ি গেলাম। হায়। উকিল সাব। হ্যাঁ। অনরে তো বেগ্গিন হইলাম। অনে এক্কান বিষয় চিন্তা গরি চঅন। আঁই অইলাম তো নুয়া বিয়া গইজ্জি দে মানুষ। এই চুলার মাঝে আঁই যে ফথে ফথে জুরির, ই খুব লজ্জাজনক, খুব লজ্জার বিষয়। ঠিক আছে, তুঁই রাস্তাত বাসর গইত্তা লাইগ্গো। আসলে ইন কিন্তু সমাজে ন মানায়, আর আইনেও ন যায়। যেহেতু তোঁয়ার সম্পত্তি আছে, তোঁয়ার মার ভিডা আছে, তুঁই হইতে লাইগ্গো বেক কিছু, কিন্তু এহন ভাই সম্পত্তি তাইলে কি অইবো, ইন তো আঁর মউ, তো মানুষ। আঁর মউ ইতে তো দহল গরি বই থাইক্কে, আঁর মউল্লাই আঁই কি ন গরি। আঁর মউল্লাই আঁই শুধু আঁর ফরান্নান ন দি দে। নইলে আঁর বেগ্গিন দি আঁই সর্বোচ্চ দিয়েরে চেষ্টা গইজ্জি, বুইজ্জো। তারফরে আলার ফোয়া আঁর আপন ন। এহন হতা অইলদে যেনে ফারন এনে আঁর মার সম্পত্তিগিন অনে আঁরে ফিরাই দেওয়ানোর ব্যবস্থা গরন। বেক ব্যবস্থা অইবো, টেনশন ন হইজ্জো তুই। তোর সামান্য কিছু, তোরা টিয়া ফইসা লাইবো, তুই আঁর অফিসত চলো। অবশ্যই টিয়া ফইসা হরচ ন দিয়ুম না তো। তো টিয়া ফইসা যদি উয়ারা থাকে, আঁর অফিসত চলো। আঁর বউয়ারে লই আইস্যুম মানে ইবা বারে। না, লাইগতো ন ইবারে, বেশিক্ষণ সময় লাইগতো ন। আধা ঘন্টার ভিতরে অই যাইবো গই। আচ্ছা, তাহলে চলো। চলো। ইবা অইলদে বন্টন নামা। এডে যা যা সম্পত্তি আছে, লেহা আছে, ইন বেগ্গিন তোর, ইন বেগ্গিন তুই ফাইবা। যদি হনো মতন দিতো ন চায়, তুই যে হনো মুহূর্তে আইনর আশ্রয় লইত ফারিবা। দিতো তো ন চার, দিতে তুন। আর মুই তো সম্পত্তি দিবল্লাই মুটেও মন নাই। তারপরে কিয়র বন্টন নামা? কিয়র বন্টন নামা রে? ওই যে আঁর মার দিন্না সম্পত্তি, আঁর মার দিন্না সম্পত্তি, হ্যাঁ। নিজর বউর দিন্না সম্পত্তির মতো গরি হঅর দে। হ্যাঁ। ইনর বন্টন নামা। তুই কি মনে গইজ্জস, ইয়ান লইয়েরে ছিঁড়ি ফেলাইলে ফুরাই যাইবো ওই সম্পত্তি? ওডা ইদ্রিচ্চা, তুই কি উকিল আনিয়েরে আঁরে বন্টন নামা দিয়েরে তুই কি আঁরে বিবি দেহা দিতে হদ্দে না? এরকম বন্টন নামা একজন দিয়েরে নয়। সম্পত্তি দুইজনর, তোর মার সম্পত্তি ফাইলে তোর মার পক্ষ দে তোর তো থাহা ফরিবো, আবার এই সম্পত্তির মালিক যেহেতু আঁইও আছি, আঁর তো থাহন ফরিবো, দুইজনর মিলিয়েরে সম্মিলিতভাবে বন্টন নামা অইলে, তাইলে ইয়ান হে বন্টন নামা। আছে, আছে। আম্মার ফক্কত্তুন সাক্ষী আছে এডে। আঁর হাগজ ফত্তর একদম কমপ্লিট। অ বাজি। তুই যে উগ্গা ফতারক। ঘটনা বাজি, আঁর মাথান গরম ন গরিস, হ্যাঁ নে? এইসব ইন লইয়েরে আঁরে বিবি ন দেহাইস। আঁর বিবি ন দেহাইর। আঁই আইন অনুযায়ী তোঁয়ারে লটকাইয়ুম দে। আঁর মাথা আরো গরম অই যার গই। হঁত্তে লতি, হঁত্তে লতি শেরওয়ানি মাথাত দি থাকি। ইবা ফরি থাকি দে। মেজাজ হারাফ ন গইজ্জো বাজি। এইল্লা হনো হাজ আঁরে গরিবল্লা বাইধ্য ন গরিবা, যে হাজর হারনে আঁর জুতা তোঁয়ার গালে। এইল্লা হনো হাজ গরিবল্লা আঁরে বাইধ্য ন গরিবা। সুতরাং আঁই ভালা আছি, সম্পত্তি আঁই যিন ফারি ইন the ফেলাইয়ুম। হতা সোজা। তুই বন্টন নামা গইজ্জস দে না? হন, তোর বন্টন নামা ইয়ান কালা ফাতা, ইয়ান আঁই ন নির, ইয়ান তোরে দি যাইর। ইয়ানত আঁই ইনজাংশন গইল্লাম। তুই ন, তোর বাপ ন, তোর মা ন, তোর চৌদ্দ গুষ্টি যদি এই সম্পত্তি ধাইয়েরে দল লইতারে, তাইলে আঁর নাম সোনা মিয়া ন, আঁর নাম ফাল্টাই ফেলাইয়ুম। তোরে আজিয়া তো ত্যাগ গইল্লাম। ত্যাগ তুঁই গরিবা দে, কিন্তু আঁই ন গইজ্জুম। আঁর মাইয়ার জামাইর হনো দোষ নাই। সেহেতু আঁর মাইয়ার জামাই আঁর ঘরত থাইবো। আর সম্পত্তির হতা হইতা লাইগ্গো দে, তোঁয়ার সম্পত্তি আঁর মাইয়ার জামাইত্তুন ন লাইবো, আঁরাত্তুনও ন লাগিবো। কারণ আঁত্তুন যে সম্পত্তি আছে, ওই এগুন ইতারা হাইয়েনে, ইতারা ফোয়াছা হাইয়েনে আরো বাঁচিবো। ন লাইবো তোঁয়ার সম্পত্তি। ঠিক আছে, একদম ঠিক হতা হইয়্যন। আঁই বউত চাইলাম আঁর মউর ফোয়ারে থাইতাম, যেহেতু ছোডত্তুন আঁরে বড় গইজ্জে আঁর মউয়ে। কিন্তু না, ইতে মানুষ ন, ইতে অমানুষ, ইতে হিংস্র, ইতে জানোয়ারত্তুন হারাফ। ইতাত্তুন হনো আত্মীয়তা নাই। ইতে অইলে আত্মীয়তা ছিন্ন গরে দে মানুষ। আর যারা আত্মীয়তা ছিন্ন গরে, ইতারা হনো মানুষর পর্যায়ে ন ফরে। নিজর রক্ত, নিজর রক্ত, নিজর বইনর সম্পত্তি ইতে আত্মসাৎ গরি হাই ফেলাইয়ে। ইতে কি মানুষ? চলো। সমস্যা নাই, ও ভাই, চলো। আসলে বাজি, আঁই সম্পত্তি হনো কিছু আত্মসাৎ ন গরি। আচ্ছা, এক্কান তুই এক্কান হতা হ। আঁর তো হনো ফোয়াছা আছে না? না। তুই অইলে একমাত্র আঁর ফোয়া। তুই আঁর বইনর ফোয়া অইলেও তোরে আঁর ফোয়ার মতো গরি আঁই বড় সড় গইজ্জি। আঁই তো আরেগ্গুয়া বিয়া গরিয়েরে, আরেগ্গুয়া বিয়া গরিয়েরে চাই থাইতাম, আঁর তো হনো ফোয়াছা অ কিনা। তোর মুখর মিক্কা চাইয়েরে আঁর বইনর হতা চিন্তা গরি আঁই আর বিয়া ন গরি। হ্যাঁ, আঁর তো ফোয়াছা ন, আঁই মনে গইল্লাম দে আল্লায় তোরে দিয়ে, তোরে ফালাই ডোয়ালিয়েরে বড় গইজ্জি। তুই যে আঁর হতার অবাধ্য অইয়েরে বিয়া গরিবি, এ হতার লাই রাজি। আঁই ইন হই দি। অ বাজি, বিয়া শাদি অইলদে আল্লার হুকুম। আল্লায় যার লই যারে মিলাই দিয়ে, ইতার লই ইতার বিয়া অইবোই। আঁর কোয়ালত হয়তো ইবা আছিল, ইবার কোয়ালত আঁই আছিলাম। আর একজনর গার মধ্যে একজন ফইজ্জে গই, সুন্দর গরি বাসর কাম পর্যন্ত ঘরত গইত্তো ন পারে। ঠিক আছে। উড়ানে ঘাটে ওটা বাসর গরা ফরের আঁরাত্তু। অ ভাইরে, আঁই মানি লইলাম। চল, এহন তোরা আঁর বাড়ি চল। মানি লইয়ো না? অ, মানি লই। ঠিক আছে, তাইলে আরে শো। ঠিক আছে, তাইলে এবার আঁরা দুনোজনে গইজ্জুম তে। কি? বাসর। God have mercy upon us.